హాయ్ ఫ్రెండ్స్, మీరు వీడియో చూస్తున్నప్పుడు కింద రెడ్ కలర్లో సబ్స్క్రైబ్ బటన్ కనిపిస్తుంది కదా. ఈ సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసుకోండి. పక్కన ఒక బెల్ ఐకాన్ కనిపిస్తుంది కదా. ఈ బెల్ ఐకాన్ క్లిక్ చేయడం ద్వారా మేము ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్గా పొందుతారు. ఇక ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. హలో అందరికీ నమస్తే. నేను మీ తెలుగు ట్రావెల్స్ విజయస్ యూట్యూబ్ ఛానల్. వెల్కమ్ టు అనదర్ వ్లాగ్. ఈరోజు మేము లింగాపూర్ మండలంలోని మిట్టే వాటర్ ఫాల్ ఇంట్రొడ్యూస్ చేస్తున్నాము. ఇది చాలా అద్భుతంగా ఉంటుంది. కుమరంభీం డిస్టిక్లోనే చూడదగిన ప్లేసుల్లో ఇది ఒకటి మిట్టే వాటర్ ఫాల్. ఈ వాటర్ ఫాల్ చేరుకోవడానికి మనము ముందుగా జైనూరు చేరుకోవాలి. జైనూరు నుండి మేము చూపించే వేతోని డైరెక్ట్ వెళ్ళవచ్చు. మనకు మెయిన్ సిటీస్ వచ్చేసి ఉట్నూరు, ఆసిఫాబాద్ మనకు దగ్గరలో ఉంటాయి. ఇక్కడ లాడ్జ్కి సంబంధించిన ఫుడ్కి సంబంధించి చాలా బాగుంటాయి. మనం జైనూరు ఎంటర్ కాగానే మన మెయిన్ సిటీలో వచ్చేసి విగ్రహాలు ఉంటాయి. కుమరంభీం, కేశవరావుకి సంబంధించిన విగ్రహాలు ఉంటాయి. మన ఆసిఫాబాద్ నుండి మీదుగా వస్తే మనం ఆ విగ్రహాల దగ్గర నుంచి లెఫ్ట్ తీసుకొని మూవ్ కావాల్సి ఉంటుంది. అదే ఆదిలాబాదు ఉట్టు నుంచి వస్తే మనం ఆ విగ్రహాల దగ్గర నుంచి రైట్ తీసుకొని మూవ్ కావాల్సి ఉంటుంది. అక్కడ నుంచి ట్రావెలింగ్ అయ్యి స్ట్రైట్ వెళ్తే మనకు ముందు మేము ప్లేసెస్ చూపిస్తుంటాం. ఇవి చాలా అద్భుతంగా ఉంటాయి. వెళ్ళే దారిలో కూడా చాలా అందమైన ప్లేసెస్ ఉంటాయి. దయచేసి వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూడండి. మేము వెళ్ళే దారిలో దారిలో వెళ్ళేటప్పుడు అందమైన ప్రదేశాలు ఉంటాయి. చూస్తున్నాను తెలుగు ట్రావెల్స్ విజయస్ యూట్యూబ్ ఛానల్. చూస్తున్నా ఫ్రెండ్స్, ఏ సీట్ నుండి ఎంత దూరం ఉందో మిట్టే వాటర్ ఫాల్ ఇక్కడ మెన్షన్ చేశాం. మేము ఆసిఫాబాద్ మీద నుంచి వచ్చాం కాబట్టి ఇక్కడ నుంచి లెఫ్ట్ తీసుకొని ఈ కేశవరావు కుమరంభీం విగ్రహాల దగ్గర నుంచి లెఫ్ట్ తీసుకొని స్ట్రైట్ వెళ్ళాలి. అదే ఆదిలాబాదు గుంటూరు మీద వస్తే అక్కడ నుంచి రైట్ తీసుకొని స్ట్రైట్గా వెళ్ళిపోవాలి. ఓకే. నెక్స్ట్ విలేజ్ వచ్చేసి రాఘాపూర్. ఈ రాఘాపూర్ విలేజ్ని కూడా మనం దాటి వెళ్ళాలి. చూస్తున్నా ఫ్రెండ్స్, ఇది విలేజ్ వచ్చేసి బుర్నూర్. ఈ బుర్నూర్ విలేజ్ని కూడా దాటి వెళ్ళాలి. మనం ఇప్పుడు సిర్పూర్ యూ ఎంట్రన్స్లో ఉన్నాం. మనకు వచ్చేసి ఈ సిటీ తరుగుతుంది ఇక్కడ సిర్పూర్ యూ మండల్ కూడా. ఈ మండల్ని కూడా మనం దాటి వెళ్ళాలి. ఓకే. సిర్పూర్ యూకి సంబంధించిన పోలీస్ స్టేషన్ ఇది. ఇదంతా సిర్పూర్ ఏరియా. సిర్పూర్ యూకి సంబంధించిన మండలం సంబంధించిన ఏరియా మొత్తం. ఓకే.
మనకి ఈ విలేజ్ పేరు వచ్చేసి మహాగాం. ఈ మహాగాం విలేజ్ కూడా దాటి వెళ్ళాలి. ఓకే, ఈ విలేజ్ పేరు వచ్చేసి అల్లిగూడను కూడా దాటి మనం వెళ్ళాలి. చూస్తున్నా ఇక్కడ 2 వేస్ ఉన్నాయి కదా. మనం రైట్ తీసుకుంటే కంచేపల్లి అనే విలేజ్ వస్తుంది. మనం అట్లా కాకుండా లెఫ్ట్ తీసుకొని మన పిట్టగూడ అనే విలేజ్కి వెళ్ళబడుతుంది. ఓకే, చూస్తున్నా ఫ్రెండ్స్, ఇది పిట్టగూడ అనే విలేజ్. ఈ విలేజ్ నుంచి మనము ముంగటి నుంచి లెఫ్ట్ తీసుకొని మిట్టే వాటర్ ఫాల్స్ వెళ్ళవచ్చు. మేము ఈ పిట్టగూడ నుంచి కాకుండా లింగాపూర్ నుంచి కూడా డైరెక్ట్ వెళ్ళవచ్చు. బట్ ఆ వే మాకు తెలియదు. ఈ వే నుంచి వెళ్తాము. ముంగట మనకు బైక్ కానీ వెహికల్స్ కానీ ఏమున్నా కూడా ముంగ పార్క్ చేసుకోవచ్చు. ఈ విగ్రహాలు కనిపిస్తాయి మీకు సింబాలిక్గా గుర్తుంచుకోవడానికి. ఓకే, పిట్టగూడ విలేజ్లో ఇక్కడ చూస్తున్నా బోర్డు కూడా మెన్షన్ చేశారు మిట్టే వాటర్ ఫాల్ అని. ఓకే, ఇక్కడ చూస్తున్నారా మిట్టే జలపాతము పిట్టగూడ. ఓకే, నెంబర్ కూడా మెన్షన్ చేశారు. మనం బైక్లను ఇక్కడనే ఏమున్నా కూడా వెహికల్ ఇక్కడనే పార్క్ చేసి నడుచుకుంటూ వెళ్ళబడుతుంది. డైరెక్ట్ ఒకటే వే. ఇక్కడ ఏమున్నా కూడా ముంగట వే ఏమున్నా కూడా మేము తెలియజేస్తాం మీకు. ఓకే, చూస్తూ ఉండండి. మేము ఇలా వచ్చాం. ఇప్పుడు ఈ వే పట్టుకొని ఇలా వెళ్ళాలి. ఇక్కడ వైకుంఠ ధామ్ మనకు ఒకటి ఉంటుంది, గుర్తుంచుకోవాలి దాన్ని కూడా. ఓకే, తమ్ముడు ఈ మిట్ట వాటర్ ఎట్లా వెళ్ళాలా? ఇటు నుంచి వెళ్ళాలి. ఇటు నుంచి వెళ్ళామా? రోడే బండ్లు పోవా? బండ్లు అంతా ఇక్కడనే పెట్టడం మనం? అవును. ఓకే, బాగుంటుందా? బాగుంటుంది. బాగుంది. వస్తారు ఇక్కడికి? అవును. ఎప్పుడు వస్తారు? ఇప్పుడు ఆదివారం చూసేస్తారు. ఆదివారం వచ్చి బాగా మంది వస్తారు. ఓకే తమ్ముడు, ఆదివారం బాగా వస్తామంటూ ఇప్పుడు అన్న వెళ్ళే దారిలో మనం వెళ్ళాల్సి వస్తుంది. చూస్తున్నాం కదా, అన్న అక్కడ వెళ్తున్నా ఆ దారిని బట్టి వెళ్ళాలి. థ్యాంక్ యూ తమ్ముడు, థ్యాంక్ యూ. ఇక్కడ నుంచి బై వాక్ వెళ్ళాల్సి వస్తుంది. ఇక్కడ చూస్తున్నారు కదా, ఒక 2 కిలోమీటర్స్ వస్తుంది దగ్గర. ఇలా వాక్ చేసుకుని డైరెక్ట్ వెళ్ళాలి. మనకు ముంగట ఒక అన్న వెళ్తున్నా, అన్న ఫాలో అవుతూ వెళ్తున్నాం. ఓకే, మధ్యలో కొద్దిగా బురద ఉంది, బట్ వెళ్తున్నాం. అది వర్షం పడ్డది కాబట్టి వెళ్తున్నాం. ఓకే, వర్షం పడి ఉన్నా కూడా వెళ్తున్నాం. ఫ్రెండ్స్, ఇక్కడ నుంచి దాదాపు 2 కిలోమీటర్లు నడవాల్సి ఉంటుంది. ఈ అన్న వాళ్ళు మాకు చెప్తున్నది ఏంటంటే ఇక్కడ నుంచి నడవాలి. నేను చెప్తున్నా 2 కిలోమీటర్స్ వరకు 2.5 ఉంటుందట. బట్ మాకు తెలిసిన ప్రకారం అయితే 2 కిలోమీటర్లు ఉంటుందని మేము విన్నాము. ఓకే, బ్యాక్ సైడ్ అన్న వస్తుంటూ మాకు ఆయన చెప్పడం జరిగింది. ఏమంటారా కొద్దిగా వస్తుంది. అన్న వాళ్ళు మనకి ఇక్కడ వరకు చూపించారు. మేము ఇంటికి నడుచుకుంటూ పోయిద్దాం. థ్యాంక్ యూ అన్న. అన్న వాళ్ళు ఇక్కడ నుంచి మమ్మల్ని స్ట్రైట్ వెళ్ళమని చెప్పారు. ఇక్కడ వే కనిపిస్తుంది, వే పట్టుకొని డైరెక్ట్ వెళ్తున్నాం. ఓకే, 2 వేస్ ఉంటాయి. నాకు లెఫ్ట్ సైడ్ వచ్చేసి కాకుండా రైట్ సైడ్ తీసుకొని కొద్దిగా స్ట్రైట్ వెళ్ళిపోవాలి. ఓకే, ఇక్కడ చూస్తున్నా ఫ్రెండ్స్, చిన్న అడవిలో ఎంటర్ అవుతున్నాము. చాలా అంటే చాలా అందంగా ఉంది. చుట్టూ పచ్చని పొలాల మధ్యలో మనం నడుచుకుంటూ వచ్చాం ఇంతసేపు. ఇప్పుడు ఈ చిన్న అడవిలో ఎంటర్ అవుతున్నాం. ఈ అడవి కూడా చాలా అంటే చాలా సూపర్గా ఉంది. నేచర్ మొత్తం గ్రీన్గా. ఈ అడవిని కొద్దిగా దాటితే మనకి కింద దిగితే మనకు ఒక బాగా వస్తుంది. ఓకే, చూస్తున్నాం. ఇప్పుడు వాగు చూపిస్తే వాగు దాటాలి. ఇప్పుడు మనం అవతలకి వెళ్ళి, లేకపోతే ఈ సైడ్ నుంచి కూడా డైరెక్ట్
కింద నుంచి వెళ్ళొచ్చు మెల్లగా మెల్లగా. నుంచి వచ్చాం మనం ఇలా ఇలా వెళ్ళాలి. ఓకే చూపిస్తారా? గుర్తు కూడా ఉంది ఇక్కడ, ఇవి గుర్తు వచ్చారు. ఇట్లా స్ట్రైట్ వెళ్ళి ఇక్కడ నుంచి నడుచుకుంటూ వెళ్ళాలి ముంగట మనం. ఇవంటే ఈ వాగు దాటాలి మనం. ఓకే ఫ్రెండ్స్, ఇక్కడ నుంచి దాటాలా. కొద్దిగా పాకురు పట్టు ఉంటుంది బండలకు, మెల్లగా దాటాలి. ఓకే చూస్తురుగా ఇలా మెల్లగా. ఇవి గుర్తులు, ఒక బండ గుర్తుంది. ఓకే థ్యాంక్ యూ గుర్తులు ఇచ్చినందుకు మాకు. ఓకే ఒకటే వే, ఏం లేదు. పైకి వెళ్ళకుండా మీరు ఇక్కడ నుంచి లెఫ్ట్ తీసుకుంటే వచ్చిన దారి నుంచి స్ట్రైట్ తీసుకొని లెఫ్ట్ తీసుకోవాలి. లెఫ్ట్ తీసుకొని మనం స్ట్రైట్ వెళ్ళొచ్చు. ఈ చైన్ నుంచి ఇది వే ఉంది. ఓకే చూస్తున్నారు కదా, ఈ వే, ఈ చైన్ నుంచి డైరెక్ట్ వే ఉంది. ఈ వే పట్టుకొని నడవాలి. గుర్తులు పెట్టా ఇక్కడ చూస్తారా, బండ్ల గుర్తులు ఉన్నాయి. ఈ గుర్తు పట్టుకొని వెళ్ళాలా. మనం అక్కడ నుంచి లెఫ్ట్ తీసుకొని దాటిన తర్వాత డైరెక్ట్ మనకు ఇవి గుర్తులు వేశారు. చాలా థ్యాంక్ యూ వీళ్ళందరికీ మన గుర్తులు వేసినందుకు కూడా. అంటే డైరెక్ట్ మనం వే తెలుసుకోవచ్చు. ఈ గుర్తులను పట్టుకొని దగ్గరికి వెళ్ళవచ్చు. ఇప్పుడు మరి కాసేపట్లో మేము అక్కడ దగ్గరికి వెళ్తాము. ఇవి చూస్తున్న గుర్తులు కూడా ఉన్నాయి. ఓకే కేర్ఫుల్లీ చూస్తూ వెళ్ళండి. ఇక్కడ దగ్గరలోనే ఇప్పుడు మనకు జలపాతం దాదాపు మనం ఎంటర్ అయినట్టే ఇక్కడ కనిపిస్తుంది. ఓకే చూస్తున్నా ఫ్రెండ్స్, ఫైనల్లీ మనం వాటర్ ఫాల్ దగ్గరకు వచ్చాము. ఇదంతా వ్యూ చాలా చాలా సూపర్గా ఉంది. చూస్తున్నా ఇక్కడ సేపట్లో ఇక్కడ దగ్గరికి వెళ్తున్నాము మెల్లగా. వావ్, దిస్ ఈజ్ ద మిట్టే వాటర్ ఫాల్. చూస్తున్నా ఫ్రెండ్స్, చాలా చాలా అద్భుతంగా ఉంది. ఇప్పుడు అవన్నీ డ్రోన్ షాట్స్ మేము ఇవన్నీ షార్ట్స్ క్లిక్ చేస్తాము. ఓకే చూస్తూ ఉండండి తెలుగు ట్రావెల్స్ విజెస్ యూట్యూబ్ ఛానల్. రూట్ని ఎక్కడ మర్చిపోతే మీరు వేరే దగ్గరికి వెళ్ళిపోతారు. చూస్తున్నారా, మేము ఇప్పుడు ఇలా వచ్చాం, ఇలా ఈ సైడ్ నుంచి అంటే ఇలా వచ్చాం, ఇలా వచ్చేసి ఇప్పుడు మనం ఇట్లా ఈ వాటర్ ఫాల్ దగ్గర నుంచి ఇట్లా ఈ లోపల వెళ్తున్నాము. ఓకే బాగుందిగా, చాలా చాలా అద్భుతంగా ఉంది వాటర్ ఫాల్ ఇది. చూస్తున్నా ఫ్రెండ్స్, ఇది చాలా అద్భుతంగా ఉంది. ఓకే ఇప్పుడు చూశారు కదా ఫ్రెండ్స్, కొమరంభీం డిస్ట్రిక్ట్ నయాగారా వాటర్ ఫాల్ మిట్టెని
దాని తర్వాత సప్త గుండాలు సప్త కుండాలు అంటే 7 వాటర్ ఫాల్స్ ఉన్నాయి. అంటే ఇదే ఒకే వాదుపై ఒకే నదిపై 7 వాటర్ ఫాల్స్ ఉన్నాయి. ఇవి చాలా అద్భుతంగా ఉంటాయి ఫ్రెండ్స్, చూడండి. ఓకే, ఫైనల్ చేరుకున్నాం ఫ్రెండ్స్ వాటర్ ఫాల్ దగ్గరికి. ఓకే, చూస్తున్నా చాలా చాలా సూపర్ ఉంది. ఇది ఒకటంటే మళ్ళీ ఇది ఒకటి ఉందా, మళ్ళీ అవతల ఇంకోటి పడుతుంది. చాలా చాలా సూపర్ ఉంది వ్యూ. ఓకే, ఈ 2 వాటర్ ఫాల్ కూడా మీకు ఒకేసారి 2 అద్భుతాలను చూపిస్తబోతున్నాము. మన కొమరంభీం డిస్టిక్ ఎన్నో ప్రకృతికి నిలయమైన మన కొమరంభీం డిస్టిక్ ఎన్నో జలపాతాలు ఎన్నో ఉన్నాయి. ఇవన్నీ 100% మాతో అయ్యే విధంగా చూపిస్తాం. ఓకే, చూసిన ఫ్రెండ్స్ చూడండి ఎట్లా ఉంది, ఫ్లో చూడండి ఎట్లా ఉంది. ఇది ఎట్లా ఉందా? చూసిన ఫ్రెండ్స్ ఇది ఎంత అద్భుతంగా ఉంది. ఓకే, ఇది ఉందా? మళ్ళీ చూడండి ఇంకో వాటర్ ఫాల్ కింద ఇంకో వాటర్ ఫాల్ ఉంది. ఓకే, ఇంకో అద్భుతాలు మన కొమరంభీం డిస్టిక్ ఇంకెన్నో ఉన్నాయి జలపాతాలు. అవన్నీ మాత్రమే 99% మీకు చూపిస్తాం. ఓకే, చూస్తున్నాం. హాయ్ వర్స్, మేము ఇప్పుడు చూపించినట్టు ఇది మిట్టే వాటర్ ఫాల్. మిట్టే అంటే బ్యాక్ ఉంది మాకు మిట్టే వాటర్ ఫాల్. దాని తర్వాత వచ్చేసి సప్తగుండాల వాటర్ ఫాల్స్ ఇంకా ఉన్నాయి. 5 వాటర్ ఫాల్స్ ఉన్నాయి. అవి మాకు సిర్పూర్ నుంచి దగ్గరలో ఉన్నాయి. సిర్పూర్ లింగాపూర్ మండలంలో ఉంది ఇవి. మనకి ఇక్కడ పిట్టగూడ నుంచి మనము నడుచుకుంటూ వచ్చాము. చాలా బాగుంది. వే కూడా ఎంత ఇబ్బంది ఏమంత లేదు. కొద్దిగా ఈ వాగు దాడితే అయిపోతే ఈ సైడ్ వచ్చేసి డైరెక్ట్ మనము వే నుంచి అంటే వే ఉంది డైరెక్ట్ రావచ్చు. ప్లస్ ఇంకేంటంటే ఇంకా 5 వాటర్ ఫాల్స్ ఉన్నాయన్నమాట. అవి డెఫినెట్లీ షూట్ చేస్తాం మా ఛానల్ ద్వారా. మీరు వెళ్ళలేని ప్లేస్లో కూడా మేము మా వీడియోస్ ద్వారా మీకు తెలిసేటట్టు చేస్తాము. మీరు వెళ్ళకుండా మా వీడియో ద్వారా చూడవచ్చు. ఓకే ఫ్రెండ్స్, ఇంకేంటంటే చాలా అంటే మీ వెంట కంపల్సరీ వాటర్ ఫుడ్ ఉండేలా చూసుకోండి, లేకపోతే మీకు చూడ ఇబ్బంది అవుతుంది. మళ్ళీ ఇక్కడికి వచ్చిన తర్వాత మీకు ఎలాంటివి ఇక్కడ దొరకవు. ఓకే, జై మనం చెప్తాం. యా ఫ్రెండ్స్, హాయ్. ఫస్ట్ ఆఫ్ ఆల్ జైనూర్ నుంచి వచ్చేసాం పొద్దున్నే. ఏం లేదు, రోడ్ అంతా హైలైట్ ఉంది. ఒక నడుచుకుంటూ రావాలంతే, ఏం లేదు. రోడ్ కూడా చాలా బాగుంది. ఒక 2 to 3 kilometers ఉంటుంది. మరి అంత ఉండదేమో కానీ చెప్తున్నాం, ముందే ప్రిపేర్ అయిపోవాలని. ఏం లేదు, ఫస్ట్ ఫుడ్ తిని రండి. ఇంట్లో ఫుడ్ తినేసి రండి. లేకుంటే జైనూర్లో ఉండి అక్కడ తినేసి రావచ్చు. లేకుంటే క్యారీ చేయండి, తీసుకురండి. అది కూడా బెస్ట్ ఆప్షన్. ఇక్కడ వచ్చి మంచిగా తినేయచ్చు. ఓన్లీ ఫుడ్ క్యారీ చేయండి, లేకుంటే తినేరండి అంతే. రోడ్ అంతా బాగుంది, ఏం లేదు, కొంచెం నడవాల్సి వస్తుంది అంతే. ఇంకోటి ఏంటంటే ఇది మనం వచ్చింది మిట్టే వాటర్ ఫాల్, మనం వెనక కనిపిస్తుంది. ఆల్రెడీ మీకు డ్రోన్ ద్వారా మొత్తం షాట్లు చూపెట్టినాం.
ఇంకేందంటే ఈ సెకండ్ ఇక్కడ సప్తగిరి వాటర్ ఉండలు సప్తగుండాల వాటర్ ఫాల్ అంటే 7 ఉన్నాయంట. ఇది ఫస్ట్, తర్వాత అక్కడ సెకండ్, అట్లా 5 ఉన్నాయి, అట్లా 5 ఉన్నాయి. ఏంటంటే ఈ సెకండ్ది మీకు అంతగా చూపెట్టలేకపోయినాం, ఎందుకంటే గాలి బాగా వస్తుంది, వెదర్ సపోర్ట్ చేయలేదు. దాంతోపాటు జీపీఎస్ అంతా ఇక్కడ లేదన్నట్టు, మొత్తం చెట్లు ఉన్నాయి. ఒక కొమ్మకి తగిలి మా డ్రోన్ కొంచెం క్రాష్ అయ్యింది. డ్రోన్ క్రాష్ అయింది. యాక్చువల్లీ డ్రోన్ క్రాష్ అయ్యి మా రెక్కలు ఉంటాయి, డ్రోన్ రెక్కలు ఉన్నాయి, విరిగిపోయినాయి. బస్ ఏం కాలేదు డ్రోన్. థ్యాంక్ యూ గాడ్. ఆ డ్రోన్ సంబంధించింది డ్రోన్ రెక్కలు తప్పితే మిగతా అంతా వ్యూవర్స్ ఏంటంటే మనకు చాలా సపోర్ట్ గా ఉన్నారు, అందుకోసమే మనం ఇంకా వీడియో చేయాలని. దానికి కూడా ఏం కాలేదు అనుకుంటా. థ్యాంక్ యూ. డ్రోన్ మాకు చాలా హెల్ప్ చేస్తుంది. డ్రోన్ వల్ల కూడా ఎలాంటి అంటే ఇప్పటికైతే డ్రోన్ సేఫ్. థ్యాంక్ యూ. మాకు ఇంకా ఎంతో సపోర్ట్ ఇవ్వాలని కోరుకుంటాం. మీ సపోర్ట్ మాకు ఎప్పుడు ఇలా ఉండాలనుకుంటున్నాం. మా ఛానల్ మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. తెలుగు ట్రావెల్స్ విజయ్ యూట్యూబ్ ఛానల్. జై హింద్, వందే మాతరం.